మిత్రులారా, ఈ చిన్న వీడియోలో మనం తెలుసుకునే పెద్ద విషయం దగ్గును తగ్గించుకునే ఇంటి వైద్యం. ఊపిరితిత్తుల నుంచి గాలి హఠాత్తుగా తీవ్రస్థాయిలో కుత్సిత శబ్దంతో కలిసిపోయి బయటికి రావడాన్ని దగ్గు అంటారు. దగ్గు వల్ల నిద్ర రాకపోవటం, కళ్ళు బయలుగమ్మటం, స్పృహ తప్పటం, అలాగే తలనొప్పి, మూత్రం పడిపోవటం, వాంతులు, అక్కడికి పక్కటెముకలు విరగటం లాంటి అనుబంధ లక్షణాలు కనిపిస్తాయి. వైరస్లు, ఎలర్జీలు, చలి, జలుబు, ఉబ్బసం, ఇరిటెంట్లు, కఫం సైనస్ నుంచి గొంతు లోపలికి జారటం, కడుపులో యాసిడ్ పైకి పొంగటం, ఊపిరితిత్తుల వ్యాధులు ఇవి కారణాలు. దీనికి మీకు కావాల్సింది వాము, ఉప్పు, లవంగాలు. వాము పొడి, ఉప్పు, లవంగం పొడి ఒక్కొక్కటి చిటికెడు చొప్పున నోట్లో వేసుకొని నమిలి చప్పరిచి మింగితే దగ్గు దగ్గుతుంది. బాగా నీళ్లు తాగండి, సిగరెట్స్ నుంచి దూరంగా ఉండండి, ఎలర్జీలని, ఇతర కారణాలని తగ్గించుకోండి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.